제이는 그냥 나중에 신호기방에서 뻐겨. 신호기방에서. 이거 그리고 그 나랑 제임스 강산 이렇게 3명은 앞에서 뻐겨줄 거다. 나중에 그리고 도착은 우진이. 님 가만히 있어봐. 야, 너 신호기방 봐. 너 신호기방 봐. 너 신호기방. 신호기방. 나 멀리 있어 멀리 있어. 신호기방. 마이플 신호기방 마이플. 여기 있다 쳐맞으면 잠깐만요. 이 레전드 가만히 있으라고요. 가만히 있어 이제. 전쟁 시작했잖아. 지나간다. 온다 한 명 온다. 오 개꿀잼이네. 어디가 스킬 바뀌냐? 빼지 마. 스킬 빼지 마. 스킬 너무 빼지 마. 스킬 너무 빼지 마. 시합해. 저기 뭐야? 저기 뭐야? 피해보자. 막 존나 쳤다오는 마이클 왜? 들어갔어? 아니 아직 감사히 아니. 와, 피 없는 사람 뒤로. 피 없는 사람 뒤로. 소주 쏘야 소주 들어가네. 뽕 들어갔어. 앞으로 들어갔다. 아, 이거 야, 신호기방 가자. 이거 너무 밀린다. 들어갈까요 지금? 들어갈까? 아니 아직 아직 얘네들 다 온다. 다 간다. 다 들어간다. 다 들어가면 바로 올라간다. 한 명 바뀌 있는데 지금? 들어간다. 아니 그냥 키우.